찰떡, 간두가 30초에요. 팔을 미리 지금 흔들지 마시라고요. 흔들지 마시라고. 한 10초 남았을 때 말씀드릴게요. 끝댄주세요. 나 되게 떨리네. 20, 19, 18, 17. 이제부터 없으시면 됩니다. 너랑 다 이별을 경험하고서 널 만난지 그래서 더 시작이 너었는지 몰라 하지만 누군가 알게 되고 사랑하게 된 것 네가 마지막이라 얼마나 좋을까 그날은 나처럼 하루 중에도 잠시 내 목소리 들으면 함께 있는 것처럼 너도 느껴지 매일 밤 집으로 돌아갈 그곳에 네가 있다면 진실한 웃음이 내 품에 담겨지는데 지금은 처음이다. 날 사랑해줘. 난 너만 변하지 않는다. 난 너랑 부부에 내 모든 걸 받은 사랑 너뿐이야 나를 들리지 않아 난 가끔은 자신이 없는 미래를 이해하지 마 잊지마. 아주 사랑해 너와 함께 당연히 이제 행복한 날이 하루 중에도 잠시 내 목소리 들을까 함께 있는 것처럼 너도 느껴지지 매일 밤 아침으로 돌아갈 때 그곳에 네가 있다면 힘든 하루 지친 네 마음이 맨 품에 안겨 쉴 텐데 내 지금처럼만 날 사랑해줘 난 너만 변하지 않는다면 우아후에 내 모든 걸 가진 사랑인 것뿐이야 날 흔들리지 않아 넌 갇히는 자신이 없는 위해를 미안해 하지만 잊지마 좀 사랑해 너와 함께 라면 이제 행복한 날이 내 많은 이해들로 세상을 정해놓은 사랑을 버리고 내 마음처럼만 내 같은 자리에 또 하나야 네가 되고 싶어 소중한 널 위해 시간처럼만 사랑해줘 항상 너만 변하지 않으면 내 전부 가진 사랑은 너뿐이야 내 전부 가진 사랑은 너뿐이야 난 흔들리지 않아 자신 없는 미래 넌 미안해 하고 있니 넌 이제 혼자가 아니야 이제 내 전부 가진게 너 사랑은 너뿐이야 내 전부 가진 알 lasting 나는 너바네 일찍 과세요 удish œ프 시 Hebrew You need to learn all! 교다MP